এই মাসর জানুয়ারি 29 তারিখত তুন্দুরি ফেব্রুয়ারি 1 তারিখ সং 59 ময়েলর কুমারগাদর আঞ্জামে ফটিকরাই স্কুল হারামাদত অদজার মিলন মেলা নাচ গীত রংদং হতফি গুণত্তে হুজির হবর। এই মিলন মেলা ফেব্রুয়ারি 1 তারিখত বলিউড আর টলিউডর গীত গেয়ে হাবিল কুনাল গাঞ্জাওয়ালা তার মেয়েদের অলয় বেগর মন জিদি বেত্তে এজের একেকান খবরের সুমারে গোনাইতে করি সুমার প্রতি ফলো করি থাকো জুমসুতক টাইমসের লগে ফাত্তরু তুরু হারিয়েছি আমি কোন জানে সীমানা সেদিন দেখা হয়েছিল तेरी धड़कनों को छू तेरा जिस्म ओढ़ूं तेरा जिस्म ओढ़ूं। फातिक रॉय, मैं हूं कुणाल गांजावाला और मैं आ रहा हूं परफॉर्म करने मिलन मेला 2025 के क्लोजिंग सेरेमनी में। जी हां, 1 फरवरी 2025 को मैं आ रहा हूं परफॉर्म करने लाइव इन कॉन्सर्ट फातिक रॉय स्कूल के प्लेग्राउंड में शाम को 8 बजे। मैं धन्यवाद देना चाहूंगा इस न्यूते के लिए त्रिपुरा सरकार के माननीय मंत्री सुधांशु दास जी को। धन्यवाद जी, आपने मुझे बुलाया और ये मौका दिया परफॉर्म करने के लिए।